The Second Epistle of Peter. Πέτρου Β. Chapter 1. Συμεὼν Πέτρος, δοῦλος καὶ ἀπόστολος Ἰησοῦ Χριστοῦ, τοῖς ἰσοτιμῶν ἡμῖν λακοῦσιν πίστιν ἐν δικαιοσύνῃ τοῦ Θεοῦ ἡμῶν καὶ Σωτῆρος Ἰησοῦ Χριστοῦ. Χάρις ὑμῖν καὶ εἰρήνη πληθυνθείη ἐν ἐπιγνώσει τοῦ Θεοῦ καὶ Ἰησοῦ τοῦ Κυρίου ἡμῶν. Ὡς πάντα ἡμῖν τῆς θείας δυνάμεως αὐτοῦ τὰ πρὸς ζωὴν καὶ εὐσέβειαν δεδωρημένης διὰ τῆς ἐπιγνώσεως τοῦ καλεσάντος ἡμᾶς διὰ δόξης καὶ ἀρέτης. Δι᾽ ὧν τὰ τιμία ἡμῖν καὶ μέγιστα ἐπάγγελματα δεδωρੇται, ἵνα διὰ τουτῶν γενέσθαι θεὰς κοινώνοι, φύσεως ἀποφύγαντες τῆς ἐν κοσμῷ ἐν ἐπιθυμίᾳ φθόρας. Καὶ αὐτὰ τοῦτα δὲ σπουδὴν πᾶσαν παρεισενιχάντες ἐπιχορηγήσατε, ἐν τῇ πίστει ὑμῶν τὴν ἀρετήν, ἐν δὲ τῇ ἀρετῇ τὴν γνῶσιν, ἐν δὲ τῇ γνώσει τὴν ἐγκρατείαν, ἐν δὲ τῇ ἐγκρατείᾳ τὴν ὑπομονήν, ἐν δὲ τῇ ὑπομονῇ τὴν εὐσέβειαν, ἐν δὲ τῇ εὐσέβειᾳ τὴν φιλαδελφείαν, ἐν δὲ τῇ φιλαδελφείᾳ τὴν ἀγάπην. Ταῦτα γὰρ ὑμῖν ὑπαρχόντα καὶ πλεονάζοντα οὐκ ἄργους οὔτε ἀκάρπους καθιστήσειν εἰς τὴν τοῦ Κυρίου ἡμῶν Ἰησοῦ Χριστοῦ ἐπιγνώσιν. ὯΙ γὰρ μὴ παρέστην ταῦτα τύφλος ἐστιν μυοπαζὼν λιθὴν λαβὼν τοῦ καθαρισμοῦ τῶν παλαὶ αὐτοῦ ἁμαρτιῶν. Διὸ μᾶλλον, ἀδελφοί, σπουδάσατε βεβαίαν ὑμῶν τὴν κλήσιν καὶ ἐκλογὴν ποιεῖσθαι· ταῦτα γὰρ ποιοῦντες οὐ μὴ πτησῆτε ποτε. Οὐτὸς γὰρ πλουσιῶς ἐπιχορηγηθήσεται ὑμῖν ἡ εἰσόδος εἰς τὴν αἰώνιον βασιλείαν τοῦ Κυρίου ἡμῶν καὶ Σωτῆρος Ἰησοῦ Χριστοῦ. Διὸ οὐκ ἀμελήσω ἀεὶ ὑμᾶς ὑπομιμνησκεῖν περὶ τουτῶν, καίπερ εἰδότας καὶ ἐστηριγμένους ἐν τῇ παρουσὶ ἀληθείᾳ. Δικαίων δὲ ἥγουμαι ἐφ᾽ ὅσων ἐμοι ἐν τούτῳ τῷ σχηνώματι διεγείρειν ὑμᾶς ἐν ὑπομνήσει, εἰδὼς ὅτι ταχινή ἐστιν ἡ ἀπόθεσις τοῦ σχηνώματός μου, καθὼς καὶ ὁ Κύριος ἡμῶν Ἰησοῦς Χριστὸς ἐδήλωσόν μοι. Σπουδάσω δὲ καὶ ἑκαστότε ἔχειν ὑμᾶς μετὰ τὴν ἐμὴν ἐξόδον τὴν τουτῶν μνήμην ποιεῖσθαι. Οὐ γὰρ σεσοφισμένοις μύθοις ἐξακολουθήσαντες ἐγνωρίσαμεν ὑμῖν τὴν τοῦ Κυρίου ἡμῶν Ἰησοῦ Χριστοῦ δύναμιν καὶ παρουσίαν, ἀλλ᾽ ἐπόπται γεννηθέντες τῆς ἐκείνου μεγαλειότητος. Λαβὼν γὰρ παρὰ Θεοῦ Πατρὸς τιμὴν καὶ δόξαν φωνῆς ἐνεκθήσεως αὐτοῦ τοῖσδε ὑπὸ τῆς μεγαλοπρέπους δόξης, οὗτός ἐστιν ὁ υἱός μου ὁ ἀγαπητός, εἰς ὃν ἐγὼ εὐδόκησα. Καὶ ταύτην τὴν φωνὴν ἡμεῖς ἠκούσαμεν ἐξ οὐρανοῦ ἐνεκθήσαν σὺν αὐτῷ ὄντες ἐν τῷ ὀρει τῷ ἁγίῳ. καὶ ἐκόμεν μπεμπαιότερον τὸν προφητικὸν λόγον ᾧ καλῶς ποιεῖται προσεχόντες ὡς λυχνῷ φαινόντι ἐν ὀχμηρῷ τόπῳ, ἕως οὗ ἡμέρα διαυγάσῃ καὶ φωσφόρος ἀνατելῇ ἐν ταῖς καρδίαις ὑμῶν. Τοῦτο πρῶτον γινώσκοντες, ὅτι πᾶσα προφητεία γραφὴς ἴδιας ἐπιλύσεως οὐ γίνεται. Οὐ γὰρ θελήματι ἀνθρώπου ἐνέχθη ποτὲ προφητεία, ἀλλ᾽ ὑπὸ Πνεύματος Ἁγίου φερόμενοι ἐλαλῆσαν ἅγιοι Θεοῦ ἀνθρώποι.